ވިޔަފާރިވެރިން އެބައިމީހުންގެ ޖީބަށް އެންމެ ފައިސާ ފޮއްޗެއް ވެސް އިތުރުކުރެވޭތޯ، އެ ވިޔަފާރިއެއް ކުރާނެ އެންމެ ރަނގަޅު ވަގުތުތަކާ މޫސުންތައް ދެނެގަނެ ހަދާ. އަދި އެ ދުވަސްތަކާ ކުރިމަތިލުމަށް ފިސާރި ގަދަޔަށް ތައްޔާރުވޭ. އަދި އެ ފުރުސަތުގެ ބޭނުންކޮށް، ވިޔަފާރީގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކޮށް ކުރިއަރާ ގޮސް، ވޭތުވެދިޔަތާގަ ބަނގުރޫޓުވެފައިވާ ވިޔަފާރިތައްވެސް ނަގާ ކޮޅަށް ޖަހާ ހަދާ. ނަމަވެސް ހިތާމަޔަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުކޮށްލުމަށް ޚާއްޞަކޮށްފައިވާ މިފަދަ މަތިވެރި މޫސުންތަކުގެ ބޭނުން ހިފަން ގިނަ ބަޔަކު ޣާފިލްވެފައިވާކަން. އެގޮތުން މާތްވެގެންވާ ރަމަޟާން މަހަކީ، އެ މަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދިންނެވުމާ ފުއްސެވުން އިންތިހާޔަށް އިތުރުވެގެންދާ މައްސަރެއް. އެކަން ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންތެރިކަމާއެކު، މާތް ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދިހުރެ، ރަމަޟާން މަހުގެ ރޯދަ ހިފާފި މީހާގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވައި. އާދެ، އަދިވެސް ރަމަޟާން މަހުގެ މަތިވެރިކަން ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إذا جاء رمضان فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين. ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، فتحت أبواب الجنة، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިގެންދޭ، وغلقت أبواب النار، އަދި ނަރަކާގެ ދޮރުތައް ބަންދުވެގެންދޭ، وصفدت الشياطين، އަދި ޝައިޠާނުން ކަސްތަޅު އެޅުވިގެންދޭ. ރަމަޟާން މަހަށްޓަކާ އުޑުގަ މިފަދަ މަތިވެރި އިންތިޒާމްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަޖައްސަވާފަވާއިރުގަ، އަޅުގަނޑުމެން މި ހެޔޮކަމުގެ ފުރުސަތުގެ ބޭނުން ހިފަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހެޔޮކަމުގެ މިފަދަ މަތިވެރި ފުރުސަތެއް ދެވަނަ ފަހަރަށް ލިބޭނެ ކަމުގެ އެއްވެސް ޔަޤީންކަމެއް ނެތްއިރުގަ، މި ފުރުސަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. އެހެންކަމުން މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މި ހިފާ ރޯދަޔަކީ، އެ ރޯދާގެ ޘަވާބު އެންމެ ވަރުގަދައިން ހޯދާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. އާދެ، އެހެންކަމުން ކުރިއަށް އޮތް ބައިތަކުގަ އަޅުގަނޑުމެން ބަލާލާނީ، މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މި ހިފަމުން ގެންދާ ރޯދާގެ ޘަވާބު އެންމެ ފުރިހަމަޔަށް ހޯދުމަށްޓަކާ ކުރެވިދާނެ އެކި އެކި ކަންކަމުގެ މައްޗަށް.